เป็นหยังผู้หญิงดีๆ สมัยนี้มันถึงบ่ค่อยมีและมันก็หายาก มันเกิดจากว่าผู้ชายน่ะมักทำลายความรู้สึกดีๆ ของผู้หญิง ผู้หญิงได้ดีหน่อยนึงน่ะ ก็เลยบ่เกรงใจ ผู้หญิงได้ดีหน่อยนึงนั่นน่ะ เฮ็ดคือแต่ว่าเขานี่เป็นของตาย ผู้หญิงดีๆ ละว่าเว้าให้เขาว่าเขาเอียะเขาจ้าเนาะ ทำลายความรู้สึกเขา ทำลายแล้วทำลายอีกเนาะ ยิ่งผู้หญิงดีๆ อภัยให้เรื่อยๆ ก็ยิ่งไปเฮ็ดเรื่อยๆ การอภัยของผู้หญิงดีๆ เท่ากับให้ผู้ชายชั่วๆ นั่นน่ะไปเฮ็ดต่อ ดังนั้นบ่มีผู้หญิงดีๆ คนใดดอกที่จะอดได้ ผู้ชายน่ะถิ่มผู้หญิงที่มีความอดทน ถิ่มผู้หญิงที่เป็นแม่เหย้าแม่เฮือน เป็นแม่ศรีเฮือน เป็นผู้หญิงที่มีความรับผิดชอบทุกอย่าง ไปหาอีที่บ่มีความรับผิดชอบ ไปหาอีที่โวยวาย ไปหาอีที่เห็นแก่เงิน ไปหาอีที่แบบเฮ็ดเล็บ ไปเห็นแต่อีที่มันกินเหล้ากินเบียร์ ไปเห็นแต่อีที่มันใส่น้ำหอมชิบๆ ฉะนั้นบ่มีผู้หญิงผู้ใดดอกอยากสร้างความดี ผู้หญิงผู้ใดก็อยากไปเป็นคนแบบนั้นหมดแหละ เพราะว่าเป็นคนบ่ดีแล้วผู้ชายฮัก และผู้หญิงสมัยนี้ถึงพัฒนาตัวเอง บ่เอาใจผู้ชาย บ่แคร์ผู้ชาย บ่แคร์ความรู้สึกของคนอื่น อยากเฮ็ดหยังก็เฮ็ดไป ก็มีแต่ฮักตัวเอง เพราะการที่ไปฮักคนอื่นน่ะ มันเฮ็ดให้เฮาเจ็บช้ำน้ำใจ ฮักตัวเองให้หลายนั่นแหละ เฮาจึงค่อยบ่หักหลังตัวเอง ดังนั้น